สองดอกพี่น้อง สวัสดีครับพี่น้อง มื้อนี้ก็พามาเลาะโคกอีกคือเก่าแล้วครับพี่น้อง หาเลาะเบิ่งเห็ดรวมครับ เดี๋ยวไปลุ้นกันครับพี่น้องว่าสิหมานหรือบ่หมานครับมื้อนี้ ไปครับ เห็ดกอครับพี่น้อง ดอกอ่อนมันครับ เนี่ย สีเหลืองๆ นี่ครับ สีมันบ่ทันออกพี่น้อง เห็ดกอใหญ่ครับนี่ เนี่ยพี่น้อง สีมันออกแล้ว มันเป็นจั่งซี้ครับ นี่พี่น้อง อันนี้ครับ เห็ดนาแลพี่น้อง มีดอกเดียวแล้วครับ เห็ดผึ้งนกยูงครับพี่น้อง ดอกเดียวโคโลเลย เห็ดกอครับพี่น้อง กอใหญ่ครับนี่ นี่พี่น้อง ดอกกำลังงามๆ เลยครับ พี่น้อง ดอกหนึ่งครับ เห็ดกอพี่น้อง ดอกกำลังงามครับนี่ ยังหลงเหลืออยู่พี่น้องครับ เดี๋ยวพี่น้อง เห็ดละโงกขาว ยังเหลืออยู่ครับพี่น้อง โอ้ย เห็ดละโงก สองดอกพี่น้อง เห็ดผึ้งแดงครับพี่น้อง ดอกเดียวโคโลครับ ปกตินี่เป็นหมู่ดีๆ เลยพี่น้อง ครับ เห็ดหน้าแหล่เด้อพี่น้อง เห็ดหน้าแหล่ใหญ่ครับ เดี๋ยว โอ้ย เน่าเบิดแล้ว มึงดูพี่น้อง ไปอีกพี่น้อง เห็ดหน้าแหล่ใหญ่ครับ เพิ่งได้ดอกเดียวนะครับพี่น้อง เฒ่าไปแล้วครับพี่น้อง เอาละครับผมพี่น้อง มื้อนี้ก็มาเบิ่งผลงานนะครับ ได้เห็ดก่อพี่น้อง เข้ามาบาดแรกทรงคือสิหมานอยู่ครับ พ้อแหน่สองดอกแหน่สามดอกแหน่ พ้อเรื่อยอยู่ ย่างไปย่างมาก็เริ่มบ่พ้อแล้วครับพี่น้องบัดนี้ โอ้ย แล้งหลายครับ ฝนก็บ่ได้ตกหลายมื้อแล้วพี่น้อง จั่งใดครับ พอได้แกงอยู่ครับมื้อนี้ จั่งใดก็ฝากกดไลค์กดแชร์กดติดตามให้มันเด้อครับพี่น้อง คลิปนี้เอาส่ำนี้ซะก่อนล่ะครับ สวัสดีครับ